కంపల్సరీ హెల్మెట్ పెట్టుకోవాలి. లేదంటే దండం పెట్టి పెట్టమని చెప్పండి, చెప్తాం. దండం పెట్టి హెల్మెట్ పెట్టుకోండి ఖచ్చితంగా అని చెప్తాం. నువ్వు హెల్మెట్ పెట్టుకోలేదు, ఒకవేళ నువ్వు కింద పడితే ఇది నీకే గుచ్చుకుంటది, వేరే తోటి కాదు, ఫస్ట్ నీకే తగులుతుంది. దండం పెట్టి చెప్పాలా ఎట్లా? మరి ప్రాణాలు కోల్పోయినటువంటి పరిస్థితి ఉంది. మీరు కృష్ణాకాలే కదా, పెట్టుకోవాలి కంపల్సరీ. ప్రతి ఒక్కరు హెల్మెట్ పెట్టుకోవాలి. హెల్మెట్ అనేది మీ సేఫ్టీ కోసం. ఇది దగ్గరైనా 1/2 కిలోమీటర్ అయినా 1 కిలోమీటర్ అయినా కంపల్సరీ హెల్మెట్ పెట్టుకోవాలి. అది మీ సేఫ్టీ కోసమే. ఎందుకంటే తరిగిన తర్వాత బాధపడితే ఎవరు దానికి ఎవరేం చేయలేరు. అర్థమైందా? మీరు కరెక్ట్ గా వెళ్తుండొచ్చు, మీరు మెల్లగా వెళ్తుండొచ్చు, ఎదుటొచ్చే వ్యక్తి అతను ప్రాపర్ గా రావాలని గ్యారంటీ ఏం లేదు కదా. అందుకే మీరు డిఫెన్సివ్ డ్రైవింగ్ చేయాలి, మీరు సేఫ్ ఉండాలి, మీరు మీ ప్రాపర్ వేలో పోవాలి, హెల్మెట్ పెట్టుకోవాలి. ఎదుటి వ్యక్తి కూడా సరిగా వస్తున్నాడా లేదా చూసుకోవాలి. మీరు ఎందుకు పెట్టుకోలేదు? ఎక్కడ ఉంది? ఇంట్లో ఉందా హెల్మెట్? ఇంట్లో ఉంటే ఏం లాభం? మీరు కూడా సీట్ బెల్ట్ ఎందుకు పెట్టుకోలేదండి? ఇయర్ ఫోన్స్ పెట్టుకున్నారు చెవులో, బట్ కాబట్టి వీళ్ళకి మీ విషయం